얘들아 수고 많았어. 네, 오빠도. 오빠도. 뭐해? 마무리. 집에 들어갈까 이제? 아 눈 아파. 이야기 보따리를. 아, 눈나를 못 있겠어, 여기. 이쪽으로 와. 다 거기에 뭉쳐있어? 맞아? 소주나 한번 갖고 와볼까? 이거는 아주 희미하게 다 그렇게 있잖아. 야 춥다. 너 안경도 있잖아. 없어요. 네, 나를 가다가 버리 안 팔아? 야, 여기 왜 이렇게. 여기저기 막 힘든데. 아, 이렇게 하지? 뭘? 뭘 어떻게? 아니지. 고구마. 맞아요. 희미하게 왜 고구마 보인 거지? 그리고 길은 좋은 길로 가야 돼. 나 고구마 넣었어? 있어 오마. 이거 희미하게 고구마 실루엣이 보여요. 들었어요? 그래도 예뻤어. 보통 고구마 뽑으면 얼마나 구워야 되지? 얼마나 구워야 돼? 30분 건데? 내리막길 향타에서 재밌어. 이밖에만 돼. 금방 구워주나? 하고 있잖아. 근데 이거 안에 조용히 해 너나. 올라가면서 갑자기 높더라고. 성진 오빠도 절벽 갔어요? 어. 근데 둘이 앞에 있는 거 절벽 야 안 갔잖아. 갔는데? 누가 안 올라갔잖아 도쿄에 갔대. 거기까지 가기 싫었어. 신경이 무섭다며. 아, 너 우리가 나의 위기를 느꼈다니까? 야야야 불 무서워. 잡아먹냐? 근데 그 마이크 나섰다. 누가 부숴놓을까? 진짜 누가 그렇게 신기해 말도 안 안 돼. 할만한 거 아니야? 안 하니까 가자. 아 그런가? 아니면 진짜 딱 떨어졌는데 그게 맞아 꽂혔거든. 거기다 근데 그거 엄청 얇았는데 그렇게 될 수 있을까? 대박이야. 오빠가 한 건가? 아니 고라니야 고라니. 고라니가? 아, 그걸 발견하니까 아, 10개 지나가는데 놀랬잖아. 아, 진짜 꽃인 줄 알고 꽃이 이상한 거야. 핫도그 같이 생긴 게 까만 게 하나 있어. 저 그거 발견해서 너무 웃겼어. 우와, 이거 뭐지? 이러고 깜짝 놀랐지. 할머니가 볼 때는 것 같아. 하나씩 하나씩. 아 무서워. 아 여름에 왔으면 바다에서 빠지고 지금 먹을 건 많아. 겨울바다. 아니 근데 겨울바다도 맛있는 거 맞아 멋있는 것 같아. 여름에는 사람이 많아서 사람 많아서. 맞아 진짜 별로였어. 끈적하잖아. 근데 은근히 선 괜찮잖아. 맞아. 아, 성 괜찮아. 여름에는 끈적해서 싫어. 근데 산도 가서 좋았어. 산 가서 좋았어. 근데 진짜 올 줄 몰랐어 이날이. 맞아. 너무 애들 그 다 나도 금요일 아니 목요일 날 회의할 때 안 갈 줄 알았어. 맞아요. 뭔가 너무 두루뭉실하게 와가지고. 원래 이렇게 가는 거야. 갑자기 왔어. 깡도 썩쟁이. 아, 이따가라. 나 좀 이따 고기 먹는다. 나 이거 고구마 뒤집어줘야 되는데. 풀을 진짜. 뒤집어야 돼? 위에 있지 않을까요? 고구마 뒤집어야 돼. 이거 뭐야? 야, 한 번 뒤적뒤적 해야 돼. 야, 그 주 안으로 집어넣어야겠다. 어떻게 해야 돼? 이거 뭐지? 여기 제 안에다 넣어야 되는데. 맞아. 안에 아직 제가 많이 없으니까. 한 겹 해가지고 안에 들어가면 야, 너무 궁금해. 저 밖에 튀어나와 있는데? 이거를 해서 유독기 튀어나왔어요. 제가 좀 생기면 그때 넣으면 되지 않을까? 왜 이렇게 이렇게. 그 아이 좀 넣어줘. 닭발 같아. 진짜. 닭발 같아. 너한테 써주고 싶다. 물로만 닭발 맛있다는데. 물로만 닭발이 팔아요? 처음 들은 소리. 오징어 맛있대. 아까 별똥 먹었다. 봐봐. 맞아. 고개를 90도 하고 이렇게 나 별똥별 봤는데 20살 때. 오늘 보고 싶어. 빨리 이렇게 봐. 나 별똥별 이렇게 여기가 보다가 짱이지. 아, 원래 순식간에 사라지니까. 언니 어떡해요? 끝했어. 우와! 아닌가? 이렇게 M자 모양이야? M? 이거 진짜 많아. 아, 이거 하실 줄 아는 사람도 많던데, 이거? 제대로? 아 진짜 미쳤어.
실제로 하늘 볼 때 들통물 떨어지면 기가 막혀. 대박. 보고 있다고. 아나 목 아파. 목 아파, 목 아파. 또 떨어졌어. 머리에도 살짝 나봐. 한 번 떨어졌어. 어디에서 떨어졌어? 한번 떨어졌다면. 아 말했어요? 그 한 번에 확 내릴 때도 있는데 본 적 있어요. 나 순천대에서 본 적 있어. 나도 고딩 때 봤는데. 나 교통사 같은 거 한번도 못 봤는데. 나 20살 때 기숙사에 살았는데 뉴스에서 나왔거든? 그래갖고 기다려봤는데 다 대박이야. 진짜 막 비 내린 것처럼 그래 막 그때 나 고딩 때. 뒤져버렸어. 근데 저기 별똥별인지 아닌지 정확하게 몰라서. 아, 그래갖고 기성이 와갖고 뭐가 별똥별인지 물어본 다음에 알아. 그 다음에 소원 빌었어. 나 무슨 거 한결한데? 말하면 안 돼. 그거? 말하면 안 돼. 비밀이야. 이거 말하면 부정 타는 거 아니야? 이정이가 절 안 차게 해주세요. 맞췄냐? 아니야. 전혀 차원이 달라. 나 알 것 같아. 차게 해주세요. 반전. 차게 해주세요. 어? 상주 잘안 야, 이런 거 여기에서 말해도 돼? 안 하게. 여기는 이런 거 방식이야. 야, 정현이. 정구 어딨어? 전국 진짜 개 많다. 왠지 더 나. 야 오늘 별똥별 떨어진대? 따라가. 따라가. 제일 반짝이는 게 바로 중별이래. 권은영별이야 권은영별. 어? 뭔 별? 생각 없이 내가 네 별이다 몰라? 내가 네 별이. 권은영별이야 제일 반짝이는. 권은영별. 언니 몰라요 그거. 내가 너 별이다. 이광수 내가 네 별이다. 라이터 빛빛을 흔들으며. 그게 소설책이야. 인터넷 소설? 나 그거 울었어. 나도 맨날 인터넷 보고 모니터 앞에서. 엄마가 기현이 소설 아니야? 기현이. 맞아. 기현이 거 뭐지? 내 사랑 싸가지. 나도 그거 보고. 뭐야 제목? 브레이크 플라시도 얘기. 기현이 엄청 많아. 내 사랑 싸가지. 내 첫 인터넷 유효. 유효? 유효. 유효? 팩이 하나씩 더 있는 거 같아. 샴푸. 샴푸 드셔. 샴. 사오나. 또 여수야. 아 근데? 응. 아니 나 너무 섞여서 그런가? 야 그거랑 상관이 있어? 몰라? 근데 다은 리을 발음 못하는데 맞아. 해봐. 아 근데 뜨거워. 냄새. 짜장면하고 안에. 밥에 냄새 나는 것 같아. 어. 안 나는데 나는? 나 난 난다. 이쪽으로 나. 익을 것 같은데 저런가? 어. 이것도 더 나올까? 나왔자. 고구마 3개 넣었어? 아니야? 어디? 어디? 4개이지 않았어? 나 더 넣었는데? 여기 하나 빠졌고.